자, 긍패 여러분 반갑습니다. 긍정남자입니다. 오늘 영상은 배, 그러니까 이 배 말고 과일배와 더덕에 대해서 얘기를 해보려고 해요. 이번 영상을 찍게 된 이유가 제 아들 때문입니다. 제 아들이 지난 겨울을 보내면서 이제 감기가 와서 병원을 다녔는데요. 이 감기라는 게 열이나 두통, 콧물, 기침, 가래, 몸살 등등 다양한 증상을 가지고 있어요. 근데 아들은 열은 없었는데 콧물, 기침, 가래를 동반한 감기 증상이 있었는데요. 이른둥이로 태어나서 그런지 몸이 아프면 좀 예민해지는 건 사실이에요. 지금 봄이 오기 전 마지막 감기 때도 항상 같은 패턴이었는데요. 감기가 다 나았는데도 불구하고 기침과 가래가 사라지지 않는 겁니다. 그런데 기침을 종일 하는 게 아니라 낮이나 밤이나 잠을 잘 때 한 번씩 하는데요. 한 10초에서 20초 정도? 그러다 말겠지 생각하고 며칠이 지났는데도 좋아지지가 않는 거예요. 저도 기침을 계속 하니까 그대로 놔두면 좋지 않겠다라는 생각에 대학 병원을 방문했어요. 근데 이른둥이 때부터 아들을 담당하셨던 교수님이 아들의 증상을 보시면서 숨소리도 괜찮고 폐소리도 이상이 없다면서 걱정을 안 해도 된다고 하시는 겁니다. 예전부터 아들이 감기에 걸리면 폐렴 직전까지 갔었거든요. 그런데 이상이 없다고 하니까 한편으로는 다행이다 싶으면서도 기침이 멈추질 않으니 신경이 쓰이는 건 사실이에요. 그래서 아들이 기침할 때 유심히 관찰을 했어요. 제 아들은 열이 많은 체질인데요. 그래서 잠들 때 몸에서 열이 많이 납니다. 특히 머리 쪽이요. 겨울에도 머리에 땀을 흘리면서 잘 때가 많아요. 그런데 자다 보면 체온이 떨어지잖아요. 그럴 때 머리에 땀이 식으면서 기침을 하는 겁니다. 그래서 어떻게 할까 고민을 하다가 이제 돌이 지난 아기를 한약을 먹이는 건 좀 무리겠다 싶어서요. 우리가 일상에서 먹는 음식으로 한번 개선을 해보자. 그렇게 생각을 했어요. 또 음식은 약이랑 다르게 부작용이 없어요. 우리가 밥을 먹잖아요. 쌀밥을 먹는데 이 쌀밥을 평생 죽을 때까지 먹는다고 부작용이 생기진 않잖아요. 당연히 과하게 먹으면 탈은 나죠. 여러분께서 기침을 하고 가래가 생긴다면 가장 먼저 생각나는 음식이 뭐죠? 배 도라지즙 아닌가요? 시중에 많이 판매를 하고 있어요. 이 배는 약으로도 많이 사용이 되는데요. 특히 이 기관지 질환에 도움이 되기 때문에 감기나 천식에 좋고요. 배변이나 이뇨작용에도 도움이 된다고 합니다. 도라지도 마찬가지로 대표적인 효능은 폐와 목의 건강을 증진시켜 주는데 이 도라지는 따뜻한 성질을 가지고 있어요. 안 그래도 아들은 열이 많기 때문에 따뜻한 성질보다는 찬 성질의 음식이 좋은데요. 도라지는 안 맞겠다라는 판단을 해서 도라지 대신에 더덕을 먹이기로 했어요. 이 더덕은 본초 강목에 의하면 성질은 약간 차고 맛이 쓰며 독이 없다라고 나와 있는데요. 안 그래도 배는 달기 때문에 이 더덕의 쓴맛을 잡아줄 수가 있고요. 독성이 없으니 꾸준히 먹어도 좋겠다라고 생각을 했어요. 여기서 더덕에 대해 조금 더 알아보자면 섬유질이 풍부하고 씹히는 맛이 좋아서 산에서 나는 고기라고도 표현을 하는데 자연산은 약효가 좋지만 가격도 비싸고 공급이 일정치가 않아요. 그래서 일반적으로 재배한 더덕을 많이 접하게 됩니다. 제가 더덕에 대해서 좋은 점을 검색을 더 해보니까요. 칼륨, 철분, 칼슘, 인 등 무기질이 풍부하게 함유된 알카리성 식품이고 고기와 함께 먹을 때는 고기의 산성 성분을 중화해 주는데 도움이 된다고 합니다. 또 사포닌도 풍부해서 피로 회복에 아주 좋고요. 염증 치료와 자양 강장에도 효능이 있다고 합니다. 그렇게 저는 배 더덕즙을 구입하려다가 이왕이면 믿는 업체에 맡겨야겠다고 생각을 했어요. 제가 5년 이상 이용하는 건강원이 있는데 예전에 한참 저에게 건강즙을 판매해달라고 여러 업체에서 샘플을 받은 적이 있었어요. 그때 비교하고 마셔보니까 제가 지금도 이용하는 건강원이 맛도 진하고 믿음이 갔었죠. 그래서 주문을 하고 배 더덕즙을 받아서 지금은 아들에게 먹이기 시작했어요. 한 포에 120ml씩 들어가는데 저는 아침 저녁으로 60ml씩 나눠서 먹여요. 이제 먹기 시작해서 아직 효능을 얘기하기는 좀 이르지만 그래도 아들이 잘 먹어주니까 다행입니다. 우리의 호흡기관이 지금 미세먼지로 인해서 무방비 상태에 노출되어 있는데요. 이럴 때 제 영상을 보시고 건강관리에 도움이 되셨으면 좋겠습니다. 자, 제 영상이 도움이 되셨다면 긍정적으로 좋아요, 구독도 부탁드리고요. 오늘 영상에서 저의 긍정적인 생각은요. 나도 아들과 같은 체질이라서 같이 먹을 수 있어 좋다.